హలో ఫ్రెండ్స్, ఇండియన్ రెసిపీ ఇన్ఫోకి స్వాగతం. ఈరోజు మన వీడియోలో మసాలా ఆమ్లెట్ని ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. ముందుగా మనం ఈ మసాలా ఆమ్లెట్ కోసం ఒక 3 గుడ్లను తీసుకొని ఒక బౌల్లో ఈ విధంగా పగలగొట్టుకోవాలి. ఫ్రెండ్స్, మనం ఎప్పుడు రొటీన్గా ఆమ్లెట్లు వేసుకొని తినే కంటే అప్పుడప్పుడు ఈ విధంగా కారంగా తినాలనిపించేటప్పుడు, కొద్దిగా మసాలాతో తినాలనిపించేటప్పుడు ఈ విధంగా ఎగ్స్తో మసాలా ఆమ్లెట్ వేసుకున్నట్లయితే చాలా అంటే చాలా టేస్టీగా ఉంటుంది. ముందుగా ఈ విధంగా మనం గుడ్లను పగలగొట్టిన తర్వాత ఈ విధంగా ఒక 1/2 కప్పు వరకు సన్నగా తరిగిన ఉల్లిపాయలని, అలాగే ఒక చిన్న కప్పు ఈ విధంగా సన్నగా తరిగిన టమాటాలు, అలాగే ఒక పచ్చిమిరపకాయలని ఈ విధంగా గుండగా కట్ చేసి వేసుకోవాలి. అలాగే ఒక చిన్న కప్పుతో కొత్తిమీరను కూడా ఈ విధంగా కట్ చేసి వేసుకోవాలి. అలాగే ఇందులోనే మనం ఒక చిటికెడు పసుపు, అలాగే మనకి రుచికి తగినట్లుగా సాల్ట్ని కూడా యాడ్ చేసుకోవాలి. ఈ విధంగా సాల్ట్ వేసిన తర్వాత ఇందులోనే మనం ఒక 1/2 స్పూన్ వరకు కారాన్ని కూడా యాడ్ చేసుకోవాలి. కారాన్ని యాడ్ చేసిన తర్వాత ఇందులోనే మనం ఒక 1/2 స్పూన్ వరకు పెప్పర్ పౌడర్ని కూడా యాడ్ చేసుకోవాలి. అలాగే ఒక 1/2 స్పూన్ వరకు అల్లం వెల్లుల్లి పేస్ట్ని కూడా యాడ్ చేసుకోవాలి. ఇందులోనే మనం ఒక 1/2 స్పూన్ వరకు ధనియాల పొడి, అలాగే ఒక 1/2 స్పూన్ వరకు ఈ విధంగా గరం మసాలాను కూడా యాడ్ చేసుకోవాలి. ఇక్కడ మనం గుడ్లు తీసుకునే క్వాంటిటీని బట్టి మసాలాలు యాడ్ చేసుకోవాలి. చూడండి, ఈ విధంగా మనం అన్నీ వేసిన తర్వాత ఒకసారి ఈ విధంగా విస్కర్తో బాగా మిక్స్ చేసుకోవాలి. మనం ఎంత బాగా మిక్స్ చేసుకున్నట్లయితే మనకు ఆమ్లెట్ అనేది అంత పఫీగా వస్తుంది. ఈలోగా మనం స్టవ్ మీద ఒక ప్యాన్ పెట్టుకొని అందులో కొద్దిగా ఆయిల్ వేసుకొని ఆయిల్ కొద్దిగా స్ప్రెడ్ అయిన తర్వాత ఈ విధంగా మనం మిక్స్ చేసిన ఈ ఆమ్లెట్ మిక్స్ని ఈ విధంగా ఇందులో వేసుకోవాలి. వేసిన తర్వాత ఒకసారి కొద్దిగా మొత్తం స్ప్రెడ్ అయ్యేలా కలుపుకొని పైనుంచి కొద్దిగా చివర్లలో ఈ విధంగా ఆయిల్ వేసుకోవాలి. ఆయిల్ వేసిన తర్వాత ఒక 5 నిమిషాల పాటు మీడియం ఫ్లేమ్లో చక్కగా వేగనిచ్చి తిరిగేసుకోవాలి. తిరిగేసిన తర్వాత ఒక 2 నిమిషాలు ఉంచి ఈ విధంగా ప్లేట్లో వేసుకున్నట్లయితే ఆ మసాలా ఆమ్లెట్ రెడీ. థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ వీడియో.